พี่น้อง ยังปังยังดังคือเก่าเด้ กับเจนนี่ได้หมดถ้าสดชื่น เทศกาลนี้ยังอยู่ในระยะของเทศกาลเจนนี่ได้หมดถ้าสดชื่น ปังเป็นตาหน่าย สินค้าแบรนด์ใดไปให้เราขายเดี๋ยว โอ้ย ขายดิบขายดีแตกโคบๆ ภายในเวลา 10 นาที 20 วินาที โอ้ 20 นาที ขายดีเบิด เทปันเทน้ำเทท่า แม้นว่าจะมีกระแสดราม่าแทรกมาเป็นระยะระยะ ว่าคนกดสินค้าแล้วกดยกเลิกหลายหลาย ผู้ลางคนกดยกเลิกออเดอร์เป็นหมื่นกะละแมน่ะ จนเราสิไห้พี่น้องเอ๋ย ค่าแพ็คค่าหยังก็เสียพอเหี่ยพอแฮงแล้วเนาะ บัดนี้นี่ ตีกลับก็มี บัดนี้น่ะ โอ้ย อย่าไปเฮ็ดนิสัยจังซี่ คนไทยนั่น เขาบ่สั่งเขา อย่าไปหากดเขา พี่น้องเอ๋ย แต่ว่าแม้นว่าจะมีกระแสดราม่ามา เจนนี่ก็ยังดังยังปังเหมือนเดิมนะ เพราะว่าเราสิยกเอนเกจเมนต์ของเฮา ยกระดับการมองเห็นของช่องของเรานี่ได้ตลอด เราไปดึงศิลปินดังๆ ผู้นั้นผู้นี้มาร่วมไลฟ์สดอยู่ตลอด พี่น้องเอ๋ย โอ้ย ศิลปินดังไปหลายพี่น้อง อันมื้อนั้นข้อยเห็น ข้อยสนใจแต่ทางหมอลำเฮา ดาราเพิ่นไปหลายอยู่แล้ว บัดนี้ข้อยเห็นหมอลำไปผู้หนึ่งพี่น้องเอ๋ย ผู้ใดวะติ ใหม่ พัชรีก็ไปพี่น้อง ใหม่ พัชรีไปคู่กันกับน้ำ พีรพัฒน์ เขาเจ้าเคยเล่นหนังนำกันเนาะ ใหม่กับน้ำนั่นน่ะ ไปตอนเขาเจ้าเล่นหนังนำกัน โอ้ย ม่วนเป็นตาหน่าย เขาเจ้าก็เลยอยากให้คู่นี้ไปพ้อกัน ไปพ้อกันวางวันที่ 20 ตุลาคมตอน 3 ทุ่ม ใหม่ก็มาโพสต์ว่า 3 ทุ่มสิขึ้นไลฟ์เด้อ ว่าซั่นว่านั่นน่ะ โอ้ย คนก็ไปเบิ่งแตกโคบๆ คือกันพี่น้องเอ๋ย อันเจนนี่ก็ไล่ชื่อมา ผู้นั้นเวลานั้น ผู้นี้เวลานี้ 16 นาฬิกา คาริสา 17 นาฬิกา ลุค อสิคาวา 17 นาฬิกา 30 นาที มอสเจีย 18 นาฬิกา สนยุค เอามา 21 นาฬิกาโลด ข้อยจั่งรู้จักผู้อื่นเพิ่นเป็นดารา ข้อยรู้จักแต่หมอลำ 21 นาฬิกา ใหม่ พัชรี พ้อกันกับพี่น้ำ พีรพัฒน์ พะนะว่า คนเบิ่งกันแตกโคบๆ ม่วนซื่นกันเป็นตาหน่ายพี่น้องเอ๋ย ยอดการมองเห็นของเจนนี่ได้หมดถ้าสดชื่น ยังปังยังดังเหมือนเดิมพี่น้องเอ๋ย เราเคยทุบสถิติสูงสุด 20 นาทีได้ค่าคอมมิชชั่น 8 ล้านบาทพี่น้องเอ๋ย สมมติว่าอันออเดอร์หมดไปแล้ว 1,000 ออเดอร์ จะเอาอีกไหม จะเอาอีก 1,000 ออเดอร์ไหม ถ้าเอาอีก 1,000 ออเดอร์ จ่ายเพิ่มอีก 50,000 ว่าซั่น เราไล่ว่า เราไล่ให้ฟังพี่น้องเอ๋ย ในรายการโหนกระแส แล้วก็บอกว่าเคยได้คอมมิชชั่นสูงสุด 80,000 โอ้ อัน 8 ล้านบาท ป๊าด อีพ่ออีแม่ข้อยเอ๋ย เฮ็ดงานจนว่าหัวหงอก จนว่าข้อยตาย ข้อยสิได้บ่เงิน 8 ล้านนั่นน่ะ แล้วขายของบ่จักนาทีได้เงิน 8 ล้าน โพดโพบักโมบักแตงบักอื้อบักโตน เอาดาราดังไปเรื่อยเด้ นักร้องดัง ศิลปินดังเอาไปเรื่อย วันที่ 20 นั่นเอาใหม่ พัชรีไป ห้องน้ำ อันบ้านเราก็หรูๆ เนาะ ห้องน้ำจักเป็นจั่งใด แม่ใหม่ พัชรีมาเขียนโพสต์ว่า ห้องน้ำกดฉี่หม่องใดนี่ลูก ว่าซั่นว่า รัชนก สุวรรณเกษ ห้องน้ำกดฉี่หม่องใด บอกแม่แล้วแม่ บอกแม่ใหม่ บ้านเขาเจ้าก็หรูหราหมาเห่าให้ ร่ำรวยควายเหยียบให้ พี่น้องเอ๋ย ปังไม่เลิกไม่แล้ว พี่น้องเอ๋ย เว้าเรื่องใหม่ พัชรีไปไลฟ์สดกับเจนนี่ได้หมดถ้าสดชื่น เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ